नमस्कार अम्म संगम यूट्यूब सबत्मर माटेड़े ने तुम इलादान तार्जार अल मन कवले मानी जन्म वैत मन को मनस कवले उठाई कवले नीचे बड़ी ये मनोड उड़े वे मन मन दिते सग मन दिते दाने मन बलमेन ओर दाले बोरी समंग इनारेपन निबर उ देवि दिते मन मन कबरों आ देवि दिन चपाल आधा चपेपते मन रेणुकादेवी महाकवि भारतीय पड़ने मदर परिय कड़े एटे अतन रासा पाटल परिय कड़को वरी वे कड़े महाविष्णु अवतार दश अवतार अवतार परशुराम अवतार आ परशुराम कल तीन रेणुकादेवी ने आ रेणुकादेवी मन पेरेंट कुलदेवेड़ मन देवड़ मैंने परिय कड़े आरिय कड़ मन का तैयार उ अने चिंतन तोड़ मन पोन वार चूस वीडियो कुटा नेमदी उ अटंटने मनमेम चेयला अटंटने मन चूं दाखे बड़ी मन कमवर कलचरल अकाडमी सिस्टा मन अरमुखड़ता दिन अदेमेंटे अब अम्म को पसीबिडल पादपूति से उद्धापेद सड़न मन जाति मन तुड़ मन से उमो तुम पदकोड़ो वैस में मैं सेमो अदे मार्ग वैस व्यत्यास लेकिन वाक समय पाल अब अम्म को पादपूज से अने निकल्च मन तुड़ से मन कमवर कलचरल अकाडमी तोड़ मोटिव दाखी मैं पाट रहा कंपोजिंग मंत्र वो అబ్బామను కోకండి పెట్టి పాదాని కడిగి బొట్టు పెట్టి బూదుబత్తి స్పూంపేసి తాయి నందై పాదం పోట్రి దయై మిగంద తాయే పోట్రింట బ్యాక్ గ్రౌండ్ లో సాంగ్ పాట వచ్చినప్పుడు ఉదిరి పూసేలు పెట్టి ఒక్కొక్క పుష్పమా ఏతి అబ్బామకు మనం మానసికంగా మన పూజ చేయాలా అనే ఒక విషయాన్ని మనం నడమరపడుతోయాము అట్లా చేసేనప్పుడు ఏమంటే ఇది సైకలాజికల్ ట్రీట్మెంట్ నాటి మనం చూస్తేమే उद्धापे सैकालजिकल ट्रीटमेंट ज्ञापक वे पोन वीडियो वैसे आ उद्धापे सड़न से मन पसीबड़ पुटकूटल पेरेंटल गुड़ की मन मेरव तोड़ पे बंबवादी तोड़ गेर से मन मेरव तोड़ गुड़का वेपना किड अंत चोट मनमू कालर बटी नमस्कार मनल अब मन बिडल नमस्कार वैस व्यतमी ले आमया बिड़ रेणुकादेवी की समं इन मन रेणुकादेवी मन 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 बिड़ मूल मन रेणुकादेवी ने मन कंटे चूसा अट सड़न मन जाति उद्देद विषय आ सड़न आशेष अम्मा तल्ली साधारण कुटम पुटन बिड कदम्मा कम्मा इंटर पुटन बिड कम्म कुला बिड नु अट बिड तोड़ क्वालिफिकेशन एफिशिएंसी आ बिड की ज्ञापक दिन आ सड़क मैं चसा अदे मदर अब अम्म को बिड़ल के नड़ो कंट्रोवर्सी उ दाने मन सरी से अब अम्म कोई पद पसी बिड़ल पादपूज से अने निकल मन को मानसिक इधरकिड़ा सब विषया मैं चिस्तम भी मानसिक बैठ चपा अवश्य लेनसिक मनसल्ले कल्को पादपूज मुड़ने सब बिड़ल सब विषया पाद बिड़ल की चपेस्ट सब विषया पेदास्तम अभी एट एवं अड़ते वे तकनी विशेष मन अन्नी ग्राम अटवाल दाखी अतिथि ऊर्जे पेद मनस कल दाखिल उदी से संबंध में मन एंड माटाड़ इपड़ उरव मेपड़े मन जाति मुख्यमंत्री सर्व साधारण मन मन कंट वेद नूल अटे भगवदगीत महाभारत भगवदगीत मन वेद नूल भगवदगीत मैं बेटे एदो वड़ी कुरी पुस्तक
వయసైన కాలాన కూకుండి పొద్దు పోకుండా పుణ్యానికి పోయేదని కోసం చదివే పుస్తకం మనం తెలిసి ఉండాము. అట్ట కాదు, ఈ భక్తి ఇలక్యం అన్నీనే నీతి ఇలక్యం ఉంటే బుద్ధి ఉండాల్సిన నన్నెరి ఆతిచూడి కొండ్రై వేందన్ నారడియార் ఇది వచ్చి నీతి నూల్. அடுத்து பக்தி இலக்கியம்னு வச்சது ராமாயணம் மகாபாரதம் பஜகோவிந்தம் அன்னினே. இன்னி விஷயம் மகாபாரதம் ராமாயணம் பஜகோவிந்தம் அன்னினே ஏமிட்டே ஏதோ வயசைன காலத்தில் பொத்து போகண்ட சொர்க்கானிக்கு போயேதனி கோசரம் வயசைனாண்டு பாராயணம் சேசே விஷயம் நம்ம தரிசிக்கணுண்டாம். அட்ட காது, அனுதினமும் சிக்கல்படி சிரமப்படி கஷ்டப்படி பதிக்கணுண்டேமானக்கைன ஒரு வழிமுறை. ఓ 15,000 రూపాయలు ఇచ్చి ఒక టీవీ తీసేయమంటే ఒక సెల్ఫోన్ తీసేయమంటే ఆ సెల్ఫోన్ ఎట్ట హ్యాండిల్ చేయాలనే దానికైనా ఒక మాన్యువల్ బుక్ ఉండాలి. ఒక 35,000 వయసు ఒక ఫ్రిడ్జ్ తీసేయమంటే ఆ ఫ్రిడ్జ్ని ఎట్ట మనం పయనపడతారా అట్టంటే అనే దానికైనా ఒక మాన్యువల్ బుక్ ఉండాలి. అదే మాదిరిగా ఏరత్తాళ్ళు 80 ఏళ్ళు 90 ఏళ్ళు బతికే మనకు ఎట్ట బతకాలంటే ఒక మాన్యువల్ బుక్ ఉండాలి కదా. అదిదా మన వేద విషయాలు. అట్ట చూస్తుంటే మహాభారతాన్ని మొదలు మొదలు సీకరితాము. ఈ మహాభారతాన్ని మనం ఎట్ట చూసామంటే అర్జునుడి నిలమలో మనం అందరూ ఉంటాము. అర్జునునికి ఏం నిలమనో అదే నిలమలో మనం ఉంటాము. వాళ్ళకిలో వచ్చిన శ్రమం తనా తేటిపోయింది కొద్దిగా అదా వచ్చింది కొద్దిగా. మనం ఎట్ట ఎప్పుడు ఏం చెయ్యాలా అంటే విషయాలు ఆ మహాభారతాల్లో నిండా ఉండాలి. ఏడెత్తినాలు దానికో విడకం, ఏడెత్తినాలు దానికో తీర్వు, వాళ్ళకి ఏం కుడపం ఉన్నారో కుడపానికి తెలివైన బదిలించే ఒకే విషయం ఏమిటంటే భగవద్గీత. ఈ భగవద్గీత ఏడ ఉపదేశం చేసింది ఏంటంటే మహావిష్ణు అర్జునుడికి పోర్కళంగా రా దీని మనకు ఉపదేశం చేశారు. అర్జునుడికి కృష్ణుడు ఉపదేశం చేశారు. ఇప్పుడు మన నిలమ ఏమిటంటే మనము వాళ్ళకైండ్ అనే పోర్కళను మనం పోరాడేదని తయారుకుంటాము. కృష్ణుడి చెప్పిన కృష్ణుడి చెప్పిన భగవద్గీత ఎట్ట అర్జునుడికి ఉదవి కలగకుండానో అర్జునుడి వెట్రికి అడిపడకుండానో అదే మాదిరిగా మనకు భగవద్గీత తోడు ఉండు. అంటే ప్రచనలు సిక్కి శ్రమ పడి ఉండే అర్జునుడికి మహావిష్ణు చెప్పే అదే మార్గ నేడు సిక్కల శ్రమాల్లో కష్టాల్లో ఉండే కుడపాల్లో ఉండే మనకు ఈ మహాభారతం కడైసి వరకు తోడుండు. మన వాళ్ళకి ఏ నిలమలో ఉన్నారు సరి, ఏ పొజిషన్లో ఉన్నారు సరి, ఆ ఉండే వాళ్ళు కూడా మహాభారతాల భగవద్గీతలో బదిలి ఉండాలి. దాంట్లో ఏం విషయం అంటే పోర్కళాలు నడిచింది, పోర్కళాలలో ఇది ఉపదేశం చేసింది అనేది మనకు అందరికీనే తెలుసు. పోర్కళాలలో వాళ్ళకి చూస్తుంటే మనం బతికి ఉండే ఉలహాలు కూడా మంచి మనుషులు 5 చెడ్డమైన మనుషులు ఇద్దాం ఉంటారు. ఇది మహాభారతాలు కూడా పొరుంది, భగవద్గీతలు కూడా పొరుంది వచ్చి చెడ్డమైన 100 వయసు ఉండాలి మంచి వాళ్ళు 5 మంచి పంచపాండవులు కూడా మహావిష్ణు తోడుగా కృష్ణుడి తోడుగా 5-6గా ఉండాలి. వీళ్ళకి నేసనాటు పడగలు బుద్ధిగా కూడా ఉండాలి. దుర్యోధనాదికి నిండా ఉండాలి. ఇట్ట ఒక కులపమైన సూళ్ళలలో నడిచిన మహాభారత భగవద్గీత మనకి ఏ అడవుకు లైఫ్లో మనకు తోడనే తోడొచ్చి అడనే విషయాన్ని మనం అడుతడుతు ఒక కథాకాలక్షేపంగా ఒక ఆన్మీక విషయంగా కాదు, ఇది ఒక వాణ్మీక సూర్యులలో మనం మహాభారతాన్ని చదవాల, భగవద్గీతని చదవాల. భగవద్గీతలో మనకి ఏమి ఉపదేశం చేసినారు అంటే అనే మనము మనకైన పుస్తకంగా మనకు ఎత్తికింటూ ఉంటే నాకైన తీరువు దాంట్లో ఉండాలి, మీకైన తీరువుగా దాంట్లో ఉండాలి. ఏడు మనం అందరికీ అయిన మనిత వర్గానికి ఉలగాల ఏ మూలల ఎథియోపియాలో పుట్టినారు సరి, ఆఫ్రికా ఖండాల పుట్టినారు సరి, అమెరికాలో పుట్టి పెరిగి ఉన్నారు సరి, నేటి వరకు మనిత సంచారమే లేని ఏదో ఒక శ్రేణిలో ఒక మనిషి పుట్టి పెరిగి ఉన్నారు కూడా వాటికేను ఈ మహాభారతంలో వచ్చే భగవద్గీత పక్క తోడుండు అంటే అనేది నిదర్శనమైన ఉన్నాయి. ఎట్టంటే అడిగిందంటే పోర్కళ, ఇప్పుడు మనం ఫస్ట్ పోర్కళ కాశీకి పోవచ్చు. పోర్కళ ఎంత వ్యూహం అమర్చి ఉన్నారు, ఏం నడిచేనేది మనం ఇప్పుడు ఒక నిమిషం చూడవచ్చు. భగవాన్ కృష్ణుడు పండికి ఉండాలి ఇంటికాడ. ఆ సమయం దుర్యోధనుడు వచ్చాడు, అర్జునుడు వచ్చాడు. దుర్యోధనుడు కొద్ది ముందుకుని వచ్చి తలకాడ కొట్టుకున్నాడు. పాదం వరకు ఉండాలంటే అనే ఒక అడిపడే వాటికి లేదు తెలవద ఆనవం తలకాడచ్చి కొట్టుకున్నాడు. ఎంట్రాడికి వచ్చిన అర్జునుడు పరమాత్మ కూడా పాదాని కింద కూకున్నాడు. ముడిచి చూసిన ఉడనే
పార్వకి వచ్చింది అర్జునుడిద. అర్జునానికి ఏం కావాలంటే అడిగినప్పుడు కృష్ణ నాకు ఇప్పుడు అడుగు భారత పౌరు రాబోయే ఆ భారత పౌరుకు నీ ఉదవి కావాలని అంటారు. దానికి కృష్ణ పరమాత్మ ఒక మాట చెప్పి నీకు నిబంధన ఉంటాయి అర్జున, నేను మట్టుందా వస్తూ అయితే నేనే ఆయుధం పెట్టి పోరు చెయ్యను, నా పడై పరివారం అన్నీనే రాదు, నేను మట్టుగా వస్తాడంటే సరే నువ్వు వస్తే సార్ పరమాత్మ నాకు నాకు సార్ నీ వరవే నాకు వచ్చి నువ్వు నాకు తోడు దగ్గర ఉండాలి నాకు సార్ అంట అర్జునుడు చెప్పేశాడు. దుర్యోధను అడుగు చూస్తే వాణ్యమనండి నీ పడై పట్టాళం పోర్ కరివి అన్నీనే నువ్వు నాకు చెయ్యాలన్నాడు. సరే నా సంబంధపడిన అన్ని వెపన్స్ సోల్జర్స్ అన్నీ నీకు వచ్చేస్తుంది, నేను మట్టుకు అర్జునుడి దగ్గర ఉంటుకుంటూ అంటే ఒక మాట చెప్పి నాకు అదే సార్లు అంట ఇద్దరు ఒప్పుకున్నారు. ఆ కురిపెట్టు దినాలు పోర్ ఆరంభమయ్యి ఒక్కడ దుర్యోధన అధికారులు అందరూ నిలిచారు. ముందర చూస్తే పాఠం చెప్పించిన గురు సిద్ధప్ప పెద్దప్ప మామ భీష్మర్ అందరూ వరుసగా పాండవులకు ఎదురుకు నిలిచారు. ఈ సమయాల్లో పాండవులు ఎదురుకొని నిలిచారు. పోరుకి కొద్దివేళ డిక్లేర్ చేస్తే ఇద్దరు కొలాప్స్ కావాల్సిందిగా తోడలు కట్టాల్సిందిగా ఆ సమయానికోసం అందరూ వెయిట్ చేస్తుంటారు. ఆ సమయాల్లో అర్జునుడికి ఒక ఆరువ కోడారు, ఈ నడిసే పోరులో ఓన్నోళ్ళని తన్ని నన్ను చంపబోయారంటే చూడాలి మొదల పోయి నడి ఎడాలను పోయి నువ్వు దేవుని నిలుకుంటే కృష్ణుడి దగ్గర ఆవలుగా అర్జునుడు చెప్పాడు. అర్జునుడు నిలిచి కృష్ణుడు ఒక నవ్వు నవ్వేసి ఆ రెండు సేనకి నడువులు పోయి అర్జునుడు తేరును కృష్ణుడు నిలిపి అర్జునుడికి సారది రథసారది కృష్ణుడు కృష్ణ పరమాత్మ. అప్పుడు చూసేసి ఎంత వేగంగా వచ్చినాడో అన్ని వేగం అట్టనే తక్కువయ్యి డెమ్మి అయ్యి ఏమి శయ్య ముడుచుకుంటే శయ్యలందరూ నెలకొచ్చి ఆ కాండీపం అట్టడానికి అర్జునుడి బిల్లును కింద వరసి తొసుకుంటూ పోగొట్టుకున్నాడు. నన్ను ఏమి శయ్య ముడుతుంది ఎదురుకొండ నిలిచేవాళ్ళని చూశాను, నాకు పెద్ద కొడుకులందరూ నిలిచారు, నాకు పాఠం చెప్పించిన గురునాథులు నిలిచి నా ఓట పలికిన నంబర్లు నిలిచారు, నా సొంతగాళ్ళన్నీ నిలిచారు, వీళ్ళనన్నీ చంపేసి నేను ఒక అరసాక్షికి రక్తకరై పడింత సింహాసనాలు నేను పోకుండాల్సిన అవసరం లేదు, నేను బిచ్చమెత్తి తిన్నాను తిండినే కానీ ఈ బోర్లు నేను ఈడుపడాను, నన్ను గమట దీంతో గుడిసేయి అట్టంట కృష్ణ పరమాత్మ దగ్గర అర్జునుడు ఒక మాట చెప్పాడు. అప్పుడు ఎత్తినుడనే భగవాన్ వచ్చి భగవద్గీతను ఉపదేశం చేయలే. తను ఏం చేసినంటే అదే దీంట్లో సైకాలజీ ఉండాలి, అరిగురై కావాలా అని అడిగే వాళ్ళ దగ్గర మనం చెప్పితేమంటే దాంట్లో వాళ్ళ నమ్మక తన్మయి ఉండదు. ఆ నమ్మక మనకు బోర్ని పోయి మనం అడ్వైస్ అడిగాము వాళ్ళు ఒక లెజెండ్ ఒక గట్టిగా అంటూ ఒక అరివాడి అనే కానీ నమ్మితేదా ఈ అరివాడి తెలవనాటికి చెప్పే అడ్వైస్కు వెల ఉంటుంది దాన్ని మనం మదించుతుంది. ఇప్పుడు కృష్ణుడు కూడా ఏం చేసింటే ఒక సైకాలజికల్ ట్రీట్మెంట్ ఏమంటే తను బోరు అనేది అర్జునుడు ముడుసుకు తెలుసుకోనయ్యే దానికోసరం తన బ్రహ్మాండగా విశ్వరూప వ్యక్తి విన్నుకం వన్నుకం అటనే వెయ్యి శైలి తోడు నిలిచి ఇప్పుడుదా అర్జునుడు చూసేసి అర్జునుడి కృష్ణుడి పార్వతి నుండి చూసేటప్పుడు అర్జునుడు చిన్నది తెలిసాడు. మహావిష్ణుడు విన్నుకం వన్నుకం బ్రహ్మాండగా నిలిచి నేను బోరుటు నువ్వు చూసుకో అట్టడి తనుడి బ్రహ్మాండాన్ని చూసిన వెనకదా ఇతను చెప్పేదన్నీ మనం నమ్మాలా అనే ముడిపుకు అర్జునుడు వచ్చాడు. ఇప్పుడు నడిచిన మహాభారత నడకపోయే మహాభారత పోర్లా పోర్ అరిపించిన కనుక ఈ రెండు సేన తిరండి నిలిచిన కనుక నడువులు నిలిచి ఇంత పెద్ద ఒక పెద్ద కాన్వర్సేషన్ అధికారి వినేదానికి వీళ్ళకి ఏట వేలుండే వీడు అడిగేదానికి వేలుండే కృష్ణుడు బదులు చెప్పేదానికి వేలుండే అని అడిగినారు. అప్పుడు నేను చెప్పితే ఈ మనం చెప్పే మాదిరి నాకు అర్థం కాకుండా మీరు విలక చెప్పి నాకు అర్థం కాకుండా మీరు విలక చెప్పేటనే విషయం కాదు, చెప్పిన మహావిష్ణువు పెద్ద గట్టిగా అంటే విన్న అర్జునుడు పెద్ద గట్టిగా అంటే ఇతను ఏం తలిసినో తలిసిన వేగాన్ని దాన్ని మన అర్జునుడు పురుచుకున్నాడు. దాని నుంచి ఇంత పెద్ద సమాచారం ఇంత పెద్ద ఒక మహా భగవద్గీత ఏంటనే ఒక పెద్ద పొక్కిషం కొద్ది వేళలో ఇద్దరు చెప్పుకున్నారు, ఓరికోరు వినికిన్నారు, ఓరికోరు మాట్లాడుకున్నారు. అదిదా మహాభారతం, అదిదా భగవద్గీత అని చెప్పినప్పుడు మనకు ఒక విలక్కం జరిగింది. ఇంకా ఆ మాదిరిగా ఇంకా అడుతడుతూ వచ్చే ఒక మన తొడర్లా గమ్మ సంగమ తొడర్లా భగవద్గీత విలక్కం వాల్మీకి కురిపు గొడవడు. ఈ వాల్మీకి కురిపు ఏమిటంటే మనకు ఏమేమన్నీ కావాలో మనం పెట్టడాన్ని నడుచుకోవాలి అనేదానికైనా ఒక మాన్యువల్ బుక్ ఈ ఈ భారతం మనకి మహాభారతాన్ని మన భగవద్గీతని చూడబోయాము. వాల్మీకి కోల్పాటుగా మనం బతి అయినప్పుడు మనకు ఏదేదన్నీ కష్టం వచ్చేటప్పుడు ఏడాడని భగవద్గీత మనకు తోడొచ్చి
అట్టడని విషయాన్ని ఇంకా మనము మన పసిపిడలకైనా మన కంబరిహానికైనా మన కుటుంబాలకైనా ఒక విషయంగా మనం ఇది మాట్లాడబోయాము. మహాభారతం కాదని రామాయణం భజగోవిందం అది కూడా మనం మాట్లాడబోయాము. అది ఆదరణ తొడర్ంది కావాలా? మన యూట్యూబ్ ఛానల్లో ఒక చిన్న ప్రచన ఉండాలి. సబ్స్క్రైబర్స్ నిలయ ఉండంతా ఉండాలి, వ్యూవర్స్ అంటే తక్కువ ఉండాలి. సబ్స్క్రైబ్ చేసి చూసే వాళ్ళని విడ వాట్సాప్లో ఉండి చూసే వాళ్ళని జాస్తిగా ఉండాలి. దయచేసి వాట్సాప్లో ఓరోజుని చూసారో వాళ్ళన్నీ దయచేసి సబ్స్క్రైబ్ చేసుకోండి, ఆ బెల్ బటన్ టచ్ చేసేయండి. అప్పుడు దా నేను వేసే ఒక్కొక్క వీడియో మీకు మీ గమనానికి వచ్చి మీరు తొడంతో చూసేదానికి అవ్వు. ఇదే మాదిరి ఇంకా రెండు మూడు విషయాలు మనం ఇంకా సాగిపోయాము. ఇప్పుడు నేను మీకు ఓరు మాట్లాడేదే మట్టి కాకుండా ఇంకా మన మనసులో పెద్ద పెద్ద విశేషాలన్నీ నడవబోయి పెద్ద పెద్ద మనుషులన్నీ మాట్లాడబోయారు, పెద్ద జ్ఞాని అంతులు మాట్లాడబోయారు. దాని నుంచి మీ ఆదరణ నాకు ఎప్పుడూ కావాలా అంటే నేను వేణుగోలతోడుగా ఇప్పుడు నా మాట నేను నెరవేర్చుకున్నాను. ఇంకో సందర్భంలో ఈ మహాభారతానికి తొడంగా మనం ఏమి నడిసే మన వాళ్ళకి ఏం నడుచుకుంటే అని చెప్పాను. నమస్కారం.